Labbaik Allah, I'm present Allah. Jumper লাগাই, সোয়াটার লাগাই, গেঞ্জি লাগাই, চাদর লাগাই, এরপরে মাথা আরোকটা দি বেড়াইয়া লাগাই, লাগাই নি না লাগাই না? কিতার লাগি? আমরারে শীতে দুর্বল করিলায়, কাতর করিলায়। আইচ্ছা কউক্কা চাইন, আপনার বাড়ির কান্দাত কুকুর দেখছইন, আপনার বাড়ির রাস্তার মধ্যে হিয়াল পাইছইন, ইতায় মাঘমাইয়া শীতর রাইত একদিন চাদর উড়িছে নি? মাতইন না বুধভাই, একদিন কম্বল উড়িছে নি? জাম্পার লাগাইছে নি? সোয়াটার লাগাইছে নি? তা অইলে তো দেখা যায় তারে ইতায় কুকড়া করতো পারে না, আমরারে কুকড়া করিলায়, তারে দুর্বল করতো পারে না, আমরারে দুর্বল করিলায়। তা অইলে তো বুঝা যায় হে সবল আর আমরা দুর্বল। কথাটা ঠিক না বেঠিক? আপনে জঙ্গলেদি আটিরা, আপনার পাওর মধ্যে জুতা লাগাইরা, জুতা লাগাইয়া শুধু শেষ নায়, এর ভিতরে মোজা লাগাইরা, কওয়া যায় না, কাটা পাও বায় হামাই যাইতো পারে, ঢুকি যাইতো পারে। আপনার বাড়ির কুকুর জঙ্গলেদি চক্কর দে, একদিন তার পাও জুতা লাগাইছে নি? মোজা লাগাইছে নি? বুঝা যায় হে শক্ত, আমরা দুর্বল, কারণ আমরা ডরাই কাটা হামাই যিবো, পাও দুখ পাইলিমু, তার কিন্তু ই দুখ পাইবার কুনু সিস্টেম নাই। তা অইলে বুঝা যায় হে সবল আর আমরা কিতা? দুর্বল। হায় রে হায়, মুরগিয়ে বাইচ্চা দিছে, ডিম থাকি মুরগর বাইচ্চা দেখছইন না নি আপনাইন্তে? দেখছইন না নি হকলে? বাইচ্চা দিছে মুরগর, ডিম থাকি বাইচ্চা বার করিয়া, এখনো তুমার সাপ্তা ফুরিছে না, 24 ঘন্টাও আবু ফুরছে না, ডিম থাকি খালি তুমার বাইচ্চাটা বার অইছে। আর আপনে তার সামনে কিছু চাউল ভাঙ্গিয়া আর একেবারে খুদি বানাইয়া ছিটাইয়া দিছইন। মুরগিয়ে দেখছে কুটকুট করি খার, এই মুরগির বাইচ্চাটায়ও খাওয়া আরম্ভ করি দে। তারে মুখো তুলিয়া মুরগর বাইচ্চারে কুনুদিন মুরগিয়ে খাওয়াইতে দেখছইন নি? না। জন্ম নেওয়ার পরেও হে খাইতে কিলা অয় ইখান তার শিকা লাগে না। আমরা মাশাআল্লাহ দুনিয়াত থাকি আওয়ার পরেও মার পিস্তানো ইচ্ছা করি মুখ লাগাইয়া দুধ পান করতাম পারছি নি? না। তা অইলে দেখা যায় হে সবল আর আমরা দুর্বল, হে সবল, আমরা দুর্বল। হায় হায়, দেখইন জানি অউ চাউলর টুকরার মাঝে আপনে বারিক বারিক করিয়া পাথরর টুকরা হলাইয়া, একবারে চাউলর ডিজাইনে আর পাথরর ডিজাইনে সমান, আপনে সামনে ছিটাইয়া ফালাইয়া দেখইন জানি মুরগর বাইচ্চায় কিন্তু চাউলর টুকরাত কুন্টা মারবো, পাথরর টুকরাত কুন্টা মারতো নায়। কয়, "না, ইটা আমার খাদ্য নায়, বিধায় আমি খাইতাম নায়।" মানষর বাইচ্চায়, ইয়া আল্লাহ, মায় বসাইয়া রাখছইন, বসা হিকিলাইছে, আর জরুরি কাজো গিয়া লাগছইন, ময়লা ত্যাগ করছে। মাশাআল্লাহ, ইকনাইন ছানিয়া, যুদি সম্ভব অয় তে কিছু হালুয়া মনো করি খাইউলায়। মাতো না? ইটা যে তার খাইবার জিনিস নায়, ইখান কিন্তু হে বুঝিয়া উঠতো পারে না। মুরগর বাইচ্চায় বুঝতো পারে, বুললে তে ইগু আমার খাইবার জিনিস, ইগু খাইবার জিনিস নায়। কথাটা ঠিক না বেঠিক? ইয়া আল্লাহ, অনো তুমার আগুন লাগাইছইন চতুর্দিকে, আর বাইরা রাখছইন খাইবার মতো জিনিস। একবারে গরুর বাইচ্চাও ধরি লউক্কা, নায় মুরগর বাইচ্চাও ধরউক্কা। হে আগুনটা ফাড়ি দিলাইতে পারলে বা অলা কল্লা বাড়াই দিলে হন থাকি হে খাদ্য আনিয়া খাইলিতো পারে। গরুর বাইচ্চায় কল্লা বাড়ায় না, কয়, "আগ্নিত পড়লে আমি জ্বলি যাইমু।" মানষর বাইচ্চারে আপনে ফুতাইয়া থইছইন, অনো বাতিটা লেমো আগুন নি না ইটা পানি, বুঝবার কুনু উপায় নাই, যেটা সামনে আছে হে ধরিলায়। ইটায় তারে জ্বালাইলিবো, ইখান বুঝিয়া উঠতো পারে নি? মাতউক্কা, পারে নি? নাইলে পারছইন না হুনাইতে। ইয়া আল্লাহ, মাথার সামনে বিষাক্ত সাপে ওই রকম ফনা ফুলাইছে আইয়া। ছোট বাইচ্চা, এগুর কল্লাত ধরের, মনো করের ইগু আরো কিতা। ইটায় যে তার জান দংশন করিলিবো, হে বুঝিয়া উঠতো পারে নি? কিন্তু দেখইন জানি মুরগর বাইচ্চা, অবায় দেখছইন, দেখছে যেমনে সাপ একটার, অবায় মাথার উপরেদি চিল একটা উড়িয়া যার, পুট করি গিয়া তার মার ডানার নিচে আত্মগোপন করে, কয়, "ইগু আমার দুশমন, ইগিয়ে পাইলে আমার জীবন ধ্বংস করিলিবো।" মার ডানার নিচে গিয়া হামায়, হামায় না, হামায় না? কিন্তু মানষর বাইচ্চা সাপ নি না লাঠি, কুন্তা বুঝে না, হে ধরিলায়। ইগিয়ে যেন ধরলে কামড় মারবো, আর কামড় মারিয়া আমার কাম শেষ করিলিবো, ইখান বুঝিয়া উঠতো পারে নি? না। তাইলে দেখা যায় মানুষ দুর্বল আর হিতা সবল। আর এই দুর্বল মানুষর উপরে আমার আল্লায় অত ভারী জিনিস দিলা, ওয়া ইন্নাহা লাকাবীরাতুন, ইটা সাংঘাতিক ধরনর ভারী, সাংঘাতিক ধরনর মজবুত, সাংঘাতিক ধরনর শক্ত, ই দুর্বল মানষরে দিলা, ইটা আবার কিলা অয়? আর আল্লাহ অইলা এমন এক জাত, ফি'লুল হাকিমে লা ইয়াখলু আনিল হিকমত, হাকিমর কুনু কাম হিকমত থাকি খালি অইতো পারে না। তা অইলে আল্লায় আমরা দুর্বল অকলরে অত ভারি জিনিস দিলা কিলা? সুবহানাল্লাহ, জুরে কউক্কা সুবহানাল্লাহ। আমার আল্লায় কয়, "তুমরা বেড়া খাইলিবা, ইতা তুমরারে বানাইবার আগে আমি আল্লায় বালা দিনে বুঝবাইয়ার। এর কারণে আমি আল্লায় ইটার সমাধান দিয়া দিলাই।" কিতা সমাধান? ইল্লা আলাল খাশিঈন, ইল্লা আলাল খাশিঈন। যারা খাশিঈন বনি যাইবো, এদের জন্য নমাজ ভারি নায়, এদের নমাজ ছাড়তে ভালা লাগতো নায়, এদের নমাজ পড়তে ভালা লাগবো, এদের নমাজ পড়তে মজা লাগবো, এদের নমাজ পড়তে স্বাদ লাগবো। এর কারণে আল্লাহওয়ালা মানুষ যেতা, ইতা দেখইন জানি নমাজর যখন সইজদাত পড়ে, আর সইজদাত পড়িয়া যখন কয়, "সুবহানা রাব্বিয়াল আ'লা, সুবহানা রাব্বিয়াল আ'লা, সুবহানা রাব্বিয়াল আ'লা", তখন তার মাথা জমিন থাকি তুলতে জানে কয়? যার সজিদাত গিয়া মাথা তুলতে জানে কয় না, এর সজিদাত বালা লাগে না বুরা লাগে? মাতো না, বালা লাগে না বুরা লাগে? বালা লাগে। তা অইলে বুঝা গেল এক গুরুর বালা লাগে, আরেক গুরুর বালা লাগে না। এক গুরুর মজা লাগে, আরেক গুরুর মজা লাগে না। এক গুরুর নমাজ না পড়লে বালা লাগে না, আরেক গুরুর নমাজ পড়তে বালা লাগে না। অউ যাদের জন্য শক্ত, ইতার নমাজ পড়তে বালা লাগে না, ইতার নমাজ পড়তে মজা লাগে না। আর যারা খাশিইন বনি যায়, এদের জন্য নমাজ ছাড়তে বালা লাগে না। কয় না, রাইত অইগেছে, যতউ রাইত অউক, আমি কিন্তু এশার নমাজ আবো পড়ছি না, আমি ঘুমাইতাম পারতাম নায়। ইলা মানুষ জমিনো আছে নি না নাই? আছে নি না নাই? হায় হায়।